আছলা, রাহবর যেরা আছলা, ইলিমর আম্বার যেরার ভিতরে আছিল, হুকুমতো যেইন আছলা, সারার নেতৃত্বে একটা লেখিয়া রাখা অইছে। ই চাইরো টুকরাত অউ পর্যন্ত জিনিস হামাইছে, আমরা যেলা দুরুদ মনো করিয়া বালাগাল উলা বিকা পড়ি, সুবহানাল্লাহ, আল্লার যে বন্দায় নবীজির তারিফ করছইন, বালাগাল উলা বেকামালিহি, কাশাফাদ দুজা বিজামালিহি, হাসুনাত জামিউ খিসালিহি, সাল্লু আলাইহি ওয়া আলিহি। আল্লার তারিফ যুদি কুনু মানষে দুনিয়ার গাছ বিরিখ দি কলম বানায়, আর সাগরর সারা পানি খালি অয়, আর লেখাত লাগে, তে শেষ করতো পারতো নায়। আল্লার প্রশংসা কুনু বন্দায় যুদি করে, আল্লার নিয়ামত, আল্লার সৃষ্টি জগৎ সম্বন্ধে, ঠিক তদ্রূপ অলা নবীজির বারাতো কওয়া অইছে। বিভিন্ন শাইর অকলে ইতা দেখা যায়, সেরে দি চাইলে, অউ সারায় মিলাইয়া বেটায় অক্ষমতা প্রকাশ করতে বাধ্য অইয়া কইছে, লা ইউমকিনুস সানাউ কামা কানা হক্কুহু। এক মানুষর পক্ষে সম্ভব নায়, রুয়ে জমিনর সারা মানব দানব জিন ও ইনসান এখানো অইয়া যুদি নবীজির প্রশংসা করইন আর বালাগাল উলা বিকামালিহি অখানর তর্জমা করাত লাগইন সারা ইসলামিক চিন্তাবিদ পণ্ডিত অকলে, তা অইলে শেষ করা পারতা নায়। অউ অতটুক খালি কামালিহির মধ্যে হামাইয়া বই রইছে, সুবহানাল্লাহ। তো আরক বুজুর্গে কইতরা, সাহিত্যিক ইসলামিক পণ্ডিতে কইতরা, লা ইউমকিনুস সানাউ কামা কানা হাক্কুহু। নবীজির তারিফ আমি আর হেখাই মেখাইয়ে কিতা করতাম, সারা জগতর মানষে যুদি করইন, সম্ভব নায়, অসম্ভব, সম্ভব নায়, অসম্ভব, কুনু ভাষার ভিতরে সম্ভব নায় নবীজির তারিফ প্রশংসা করিয়া এক বাজু লইতা। বস, আমি অউ কথা অউ অক্ষমতা প্রকাশ করিয়ার, বাদ আজ খুদা বুজুর্গ তু হি, কিস্সা মুখতাসর। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا، رحمت نے لبوں کو چوم لیا، جب ہم نے نبی کا نام لیا۔ ہے نظر میں جمال حبیب خدا، ان کی تصویر سینے میں موجود ہے۔ جس نے لا کر کلام الٰہی دیا، وہ محمد مدینے میں موجود ہے۔ সুবহানাল্লাহ। আমার ভাই অকল, উর্দু আরবি আমরা যদিও একটু কম বুঝি, ইতার মধ্যে আল্লার নবীজির প্রশংসা তারিফ করতে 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 বেটায় লাস্ট অক্ষমতা, আমি একটুক আগে যে কইছলাম, অউ কথাও কইছে যে بعد از خدا بزرگ توئی, আল্লার বাদেউ প্রশংসার যোগ্য আর লায়েক যুদি কুনু মানুষ আসমানর তলে জমিনর উপরে, তা অইলে পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার ভাই অকল, বুজুর্গ অকল, সাব অকল, নওজোয়ান অকল, মুরব্বি সাব অকল, এক কথা আমরা সারায় একমত, মানি, জানি আমরা যে আমরার খালিক ও মালিক আল্লাহ তাবারকা ওয়া তাআলায় জমিনো আমরা ছোটো-মোটো একটা হরকত যুদি করি, আমল করি, অউটাও দেখইন হুনইন, বড় করলেও দেখইন হুনইন। পৃথিবীর সিসি ক্যামেরা যেগুলা বার অইছে এই যুগো, আমরা খুব ভালা করি বুঝতে অসুবিধা নাই। সিসি ক্যামেরা থাকি আমরারে, আমরার আইব থাকি হরাইয়া রাখি, ডরাই আমরা, মানি আমরা বুলে ইনু কুনটা উল্টাপাল্টা করলে সারা বাসি যাইবো। আমরার আল্লাহ তাবারকা ওয়া তাআলার সিসি ক্যামেরাত আমরা অলা বাজাইল, অলা বাজাইল, অলা ফাঁসাইল। একেবারে দমর লগে যুদি ভিতরে দিলে দিলে কুনটা ভাবিয়ার, পড়িয়ার, আস্তে করি পড়িয়ার, বড় করি পড়িয়ার, আল্লার সিসি ক্যামেরাত গিয়া সারা ডাউনলোড অর। মেরে মুহতারম দুস্ত বুজুর্গ আজিজ অকল, আন্দাইর রাইত মশাল ধরে বৃষ্টি দের, আট খাইয়া মেঘ পড়ের ফাত্তরর উপরে, আর অউ ফাত্তরর ভিতরেদি যুদি কুদি ফিফড়া এগু আটিয়া যায়, ছোটো ফিফড়া দেখো, একেবারে ছোটো লালমুখা, অউ ফিফড়া অগুর ঠেঙ্গর আওয়াজ আল্লায় স্পষ্টভাবে হুনইন এবং দেখইন। অউ আল্লার নাম অইলো ইন্নাহু আলিমুম বিজাতিস সুদূর। আল্লাহ তাআলায় মানষর দিলর ভিতরে কিতা, আমরার দিলর ভিতরে কিতা, সমস্ত দেখইন। আমি আপনারার সামনে আলোচনার আগে দুই চাইর টুমা মাত মাতিতাম চাইয়ার। আমরা অনেক মানষে বৎসরো দুইটা রাত্রেরে বড় গুরুত্ব দেই, শবে কদর যেটা রমজান শরীফো পড়ে, আর রমজানর 15 দিন আগে আল্লার রসুলে ফরমাইতরা বিশুদ্ধ হাদিস, "শাবানু লি ওয়া রমজানু শাহরুল্লাহ।" রোজা মাস আল্লার মাস, আর রমজান আমার মাস হিসাবে আমি, শাবান তো আল্লার মাস, 12 মাসও আল্লার, সারা দিন আল্লার। আমি ফখর করি অউ কারণে, যে কুনু মানুষ লন্ডন বিদেশ যাইবার লাগি যদি বিয়ানিবেলা কয় বুলে, "তে আর হুতি রই অখন, আল্লার হাওলা সকালে যাইমু, হকলতা গাইড উঠ পড়মু", তে ইটারে বেআক্কল মুখা বুঝা যাইবো, অইতো না। লন্ডন খান থাকি খানো আমেরিকা যাইতো, যেতা করে 2-3 দিন আগে, আর না অইলেও তো রাইত তৈয়ারি করা লাগবো, বেকর সারা সায় সামান। আল্লার মাস, রব্বে কাবার কসম, রমজান শরীফর প্রতি রাইত আল্লায় শবে কদর নসিব করইন, সুবহানাল্লাহ। অউ খালি যেমনে ঢুকে, What is the matter with him? কারণ কিতা? কেনে, কিতা লাগি? একগুরে সাব্যস্ত করিলাইন আখেরি 10 দিন, আর না 27, ওই তো অলা আমরা, যার যেলা ধারণা। না, যদি একজন মানষে কয়, "ওবা, বেশ করি তুমি আগুনি ফুলাও কয়টা নিতায়, বড় টিফিন আনিও, বা তুমারে বেশ করি আমি কিছু ফল ফুরুট দিতাম, কিছু বেশ বড় সামান আনিও", তে তো হে কইবো, "না বা, বেচারায় যখন বেশ দিতো কর, তে আর ই হুরু ইগু নিতাম কেনে, এই দিনা বড় ছাড়া এগু না হান্ডি এগু।" আল্লায় কইতরা, "তুমি তাইন শিয়ান নবীর উম্মত, শিয়ান্তি করো না।" রমজানর প্রথম রাইত ঢুকিবো, শবে কদরর তালাশে অউ নিয়তে যদি তুমি তাইন হর ঘড়ি, হর লুমহা, হর সেকেন্ডে প্রথম দিনগুর তেরাবি থাকি তুমি তাইন একিনর সহিত, সারা অইনু অইলো কি একিনর সহিত আল্লাহ আল্লাহ করো, তাহাজ্জুদ তো পড়ি আলহামদুলিল্লাহ আমরা একগুরে তেরাবি পড়ি, তিলাওয়াত করি। অউ সুবহানাল্লাহ একবার কইলে, রমজান শরীফো একবার কইলে 1000 মাস দিনে রাইতে নন স্টপ আল্লাহ আল্লাহ করি যে সওয়াব, একবারটা খালি আস্তে করি সুবহানাল্লাহ কইলে অতটুক সওয়াব আল্লায় দেইন, সুবহানাল্লাহ। অউ এর কারণে শবে কদরর তালাশ করবার লাগিয়া প্রথম রাইত থাকিয়া আমরা ফলো করা লাগবো মদিনার মরকজরে, মক্কার মরকজ লাগিয়া। আমার ভাই অকল, আমার বুজুর্গ অকল, হ্যাঁ, জাগা হিসাবে, মুক্তজায়ে হাল হিসাবে, দেশ হিসাবে, সূর্যর, والشمس تجري لمستقر لها ذلك تقدير العزيز العليم, সূর্যর উঠা পড়া ঘন্টা টাইম টেবুলর ডিফারেন্সে এবাদতির মধ্যে কেউ 1.5 ঘন্টা আগে, কেউ 2 ঘন্টা বাদে, ইটা ভিন্ন কথা। আমরা এক বাক্যে একমত, দিন আর রাইত আল্লাহ তাআলায় দিছইন, দিন আর রাইত আল্লায় দিছইন। وجعلنا الليل لباسا وجعلنا النهار معاشا। আমার ভাই অকল, আমার বুজুর্গ অকল, কিয়ামতর দিন সকাল পর্যন্ত একটা দিন মেঘে বাদলিয়ে, শীতে রইদে, ঠান্ডার দিনে, সিজনে আনসিজনে, একেবারে হর রাইত, ইলা কুনু রাইত নাই। অখানতা ভাবিয়া যদি আমরা হকল রাইত যেলা রমজান শরীফর প্রথম রাইত থাকি যদি শিয়ান্তি করিলাই, আল্লায় সারা মাস শবে কদরর সওয়াব দিবা, সারা উলামায়ে কেরাম অকল একমত। হ্যাঁ, নবীজিয়ে স্পেশাল কিছু হাদিস আলামত অকল কইছইন, আখেরি আশারাত এতেকাফ করি, বেশিরভাগ আখেরি 10 দিনর বেজুড়ার রাইত যায়, তালাশ করো। আও হাদিসও জমহুরর ইত্তেফাক যে প্রথম রাইত থাকি লাগাইয়া যদি কেউ ই 10 দিন রাইত পর্যন্ত শবে কদরর সওয়াবর নিয়তে তালাশ করে, মুমিনর হর ঘড়ি, হর লুমহা, হর সেকেন্ড। আমি অউ কথা কইতাম চাইমু, মাত আনছলাম যে রিয়াজুল জান্নার হাদিস যেটা লেখিয়া তোয়া, পৃথিবীর এমন কুনু মুফাসসির, এমন কুনু আলিম, এমন কুনু মুহাদ্দিস নাই যে যেইনতাইন ই হাদিস সম্বন্ধে, যারারে আল্লায় নিছে হিনু নেইন, যাইন, এরা তো দেখইন, আর যারা নিছে না এরা জানইন, অস্বীকার কুনু আলিমে করতা পারতা নায়। আর না একতলাফ বাজি গেলো অনে, একমত সারা যে রিয়াজুল জান্নার গেটিত মাথার উপরে হামাইতে সময় হাদিস যেটা লেখা, এইটা সহি শুদ্ধ এবং আল্লার নির্দেশ মর্মে জিবরিলে আমিনর জরিয়ায় আল্লাহ তাবারাকা ওয়া তাআলায় নবীজির গেছে যত হাদিস দিছইন শুদ্ধ, তা থাকি অউ এক হাদিসও শুদ্ধ। নবীজিয়ে ফরমাইতরা, আপনারা, ও আমার বন্দা অকল, জমিনো হর রাইত আল্লাজির লগে সম্পর্ক যেরার আছে, আনা দেখিয়া ইমান আনছো। الذين يؤمنون بالغيب। আমার সাব অকল, আমরা আল্লার জাতরে আনা দেখি ইমান আনছি। বড় একিনর সহিত আল্লাহ আল্লাহ করিয়ার। অউ এরারেউ আল্লায় কইতরা, অউ তুমিতাইনউ পাক্কা يؤمنون, 100%, 100-র উপরে আরো কয় পার্সেন্ট মুমিন। কেননা আনা দেখে অদৃশ্যর উপরে ইমান আনিয়া আমি আল্লার কথারে গুরুত্ব দিতরায়, আমি আল্লারে ডরাইরায়, মানরায়। তো আমি মাত আনছলাম, ইলা কুনু রাইত নাই যে অউ রাইত আল্লাহ তাবারাকা, আইজ রাইত তো আসলে বয়ানর কুনু রাইত ভারতর জমিনো এক সময় গেছে, অউ মাগরিব বাদে মাইক শুরু অইলো আর একেবারে মোটামুটি 8, 9টা, 10টা, 11টা, 12টা বাজে বয়ানে বয়ান। এখন সওয়াব কান থাকি লুটিতায়? আসলে শবে বরাতর, শবে কদরর ফজিলতর রাইতকুর বয়ানটা অইন্য দিন অইযিতো। এক সময় গেছে মা বইন অকলে হান্দেশ বেওয়া বানাইতে বানাইতে ইদর রাইত খাইত। অতা আস্তে আস্তে একটুক আলহামদুলিল্লাহ মানুষ হজাগ অইতরা। আর হকলতা আটাইয়া কইতরা, রাইত আরামে ঘুমাইমু, আল্লাহ আল্লাহ করমু। ইতা কুন, আইজকাইল তো অউ পর্যন্ত ইজি অইছে, ইতা বয়ানর দরকারও নাই। সব মানষে খালি এক টিপা মারলেউ, খালি তুলা যদি একটা খালি অলা টাচ করিলে সাড়া পাইলিবো। আর এর বাদে রাইত ঘরো অউক, বারে অউক, মসজিদো অউক, فليعبدوا আপনারার সামনে পড়িছি, তুলা আলোচনা করলে বুঝ অইবা। যদি কুনু মানষে রিয়াজুল জান্নার হাদিস ইগুরে খাটিতো পারে না, ইতা আলুলর মাইর অইগেলো অনে, জিহাদ অইগেলো অনে। ই হাদিস কেউ খাটিতা পারতা নায়। ইতা সারা চিন্তাবিদ অকলে চিন্তা করিয়া এর বাদে ইখানতরে ইনু লেখিয়া রাখা অইছে। আল্লাহ তাবারাকা ওয়া তাআলায় কোরআনে করিমর যে আয়াতে করিমা যে, "قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله।" হাদিসে আর কোরআনে এমন এক নিসবত, কোরআনো আপনে হকলতা পাইতা না, আপনে আমি পাইবার কথাও নায়। আমার ভাই অকল, কোরআনে করিমো যেতা নাই, অগুলা হাদিসে আইয়া ভাঙ্গিয়া দিয়া মানষর মনো ফালাইয়া রৌনক আর উজালা অইছে, সুবিধা অইছে। আল্লাহ পর্যন্ত পৌঁছিতে গেলে ডাইরেক্ট এগুরে যে কইন কোরআন অইলে অইবো, অইতো নায়, অইতো নায়। وامسحوا برءوسكم। কোরআন শরীফো আইছে, মাথা মুছে করিও, কতখান করতায় আর নাই। আর আপনে পাইতে গেলে হাদিস লাগবো, হাদিস লাগবো। আমি এক মাত পয়লা মাতিলাই, অউ অখান, আমার বায় চাউক্কা ঠুট আর বুক, ইনো মাপ দিয়া দেখইন জানি আধা, অলা আঙ্গুল দি দিবা, অউ আধা। التقوى هاهنا। নবীজিয়ে প্রশিক্ষণ সাহাবায়ে কেরাম অকলরে দিতা বায়তুল্লাত, মক্কাত মদিনাত, কইতা, "ও সাহাবা অকল হুনো, التقوى هاهنا، التقوى هاهنا، التقوى هاهنا।" প্রশিক্ষণ দিতা। পরেজগারি আমরা সারায় জানি বা, আলিম অই চায় না অই, ই কথা সারায় জানি, সমস্ত জিনিসর মেইন অইলো গিয়া, আসল অইলো গি অউ অনু, অউ অনু, অনু, অনু। অনু রব্বুল আলামিনে আমরারে একটা পুঞ্জি দিছইন, লাহুতেরও কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়ারে তুন মন জঞ্জালিয়া। আমি থুড়া মাতিলে আপনারার বুঝো পড়বো, আশা করি যে আমার মাতো বায় ধিয়ান দিবা। ইমাম সাবে খুতবাত উঠিয়া খুতবা দেইন, পড়ইন নানি খুতবা মিম্বরো। ই মিম্বরর সম্পর্ক নবীজির লগে, যদিও ইগু মদিনার মিম্বর নায়, ই মুসল্লা নায়, কিন্তু হউ মুসল্লার লগে যেলা চামড়ার হাড্ডির লগে সম্পর্ক, চামড়াত ফিং দি খুচা মারলে হাড্ডির দুখ পাওয়া যায়। ভাই অকল, আমরা বেজান বয়ান হুনি, কারণ নবীজির জাগা আল্লার রসুলে ইমামতি করছইন, সাহাবায়ে কেরামে করছইন। এমন সম্পর্ক মামুর ঘরর আপন কইন, আপন মামুর ঘরর ভাই, আপন হুদ্দর মার পেটর ভাই, একটা মাত থাকে না নি? নিসবত, নিসবত। অউ মসজিদে নববী লগে অউ সম্পর্ক, আল্লার রসুলে হনু দিছইন খুতবা মদিনাত নবী হিসাবে। ইনু ইমাম সাবে যেদিন খুতবা দেইন, কিয়ামতর দিন পর্যন্ত, সকাল পর্যন্ত, অউগুরও ফিরিস্তা অকল এখনো আছইন। ইয়াদ রাখবা, কুনু ফিরিস্তার আমরা লাখান, জিন্নাতর লাখান জীবনে মউত অয় না, মউত অইতো নায়। কউক্কা সুবহানাল্লাহ। বাদে অইবো। আল্লায় যেতকু করবা সারার মউত অইযিবো, কুনু ফিরিস্তা মরইন না। হেরা আছইন। ইমাম সাবে খুতবা দিবা, অউ সময় হাদিস মে আতা হ্যায়, পয়গম্বরে ইসলামে ফরমাইন, "তাওয়াউ সুহুফাহুম ওয়া ইয়াস্তামিউনা যিকরা।" আমরার লগে তারা রেজিস্ট্রি বন্ধ করি বই যাইন, খুতবা হুনইন। জুমার দিন তো সারা হাফতা থাকি সওয়াব বেশি, নমাজ এক 10 রাকাত অইতো আছিল ফরজ নমাজ, বা এক 6 রাকাত অইতো আছিল, বা অন্তত 4 রাকাত অইতো আছিল। বাকি 7 দিনে, 8 দিনে হাফতা অয়, জুমার দিন নমাজ মাত্র 2 রাকাত, এদিন তো ফজিলতর দিন, হাফতার ইদর দিন, এদিন 2 রাকাত কেনে কমাই দিলা কেনে আল্লায়? বিষয়টা একটা চিন্তার কথা নায়? বাকি 6 দিন জুহরর নমাজ 4 রাকাত ফরজ পড়ি না নি, একলা পড়ি, জমাতে পড়ি। জুমার দিন তো, জুমার দিন অইলো কি জুমা, ইয়াউমিল আজহা ওয়া ইয়াউমিল ফিতর, হাফতার ইদর দিন। এদিন তো 6 রাকাত অইলে বালা আছিল, আচ্ছা মানলাম 6 রাকাত কাম নাই, 4 রাকাত তো জাগাত থাকতো আছিল। এদিন কুল্লের 2, কারণ কিতা? এদিন 2 কাটিয়া নিয়া খুতবা বিমানা নমাজর দরজাত, খুতবার সময় যে ইমাম সাবে খুতবা দেইন, ইগনাইন খুতবা বিমানা নমাজর যে সওয়াব অইতো, অউ সওয়াব 2 রাকাতরে কনসিডার করি লেস করিয়া খুতবাত দিলাইছইন আর 2 রাকাত ফরজ নমাজ রাখছইন। কউক্কা সুবহানাল্লাহ। এরলাগি খুতবাত যুদি কেউ মাতে, ইমাম সাবে মাতইন, সামিইনে মাতইন, হরকত করইন, নমাজ যেলা বিনষ্ট অয়, নষ্ট অইযায়, অলা নষ্ট অইযায়, ফাসিদ অইযায়। খুব সহি তরিকায় যেলা নমাজ পড়া লাগে, ইসরাফ, কসরত আমল করলে যেলা নমাজ নষ্ট অয়, অলা খুতবাও ফাসিদ অইযায়। যাই হোক, আমি অউ কথা কইতাম চাইয়ার। আল্লাহ, আল্লাহ, আমি চাইয়ার আমার বিষয়বস্তু সামান্য মাতিয়াও বাদ দিলাম, মাইক ছাড়ি দিমু। চাইয়ার নমাজ পড়ি মানুষ একগুলো গেছইন গি বাড়িত, নিশ্চয় যায় জরুরত আছে, আওয়াজ হুনলে একটুক যুদি আইন তে মাতিতে বালা লাগবো না, এগুলো আইয়া কইবা, "ইয়া আল্লাহ, আইতে আইতে হুজুরে শেষ করি দিলান।" অউ এরলাগি চাইয়ার থুড়া যেমন মেইন বিষয়ত যাইয়ার না, থুড়া অবায় হবায় থুড়া ডাইন বাউ বাইপাসো গিয়া মাতিয়ার, মেইন জাগাতে বনায়। আমার ভাই অকল, এখন পর্যন্ত কুনু মানুষ রুয়ে জমিনো আইছে না, আইতোও না, গেছেও না, অউ কথাখান কইতো যে আল্লাহ, আল্লার রসুলর নাম হুনতে বুরা লাগে, বালা লাগে না, মজা লাগে না নি? যা হুনবা বালা লাগবো।